bông bồn ở kia bà nhà này nhầm nó bông bồn ở kia bà tầm mơ cái lạnh bỏ tăng mũi đài nó chọc lâu chết dương đi tầm đó bà nó hàng khát có cống bà chẳng cái lại nước dân ai bỏ tăng bán mẹ bông bồn đài chọn mà bỏ tăng hay vì mình smart phép là sao vì mình lâu chết mà con tay vì mình là nó cua đây này cứ chỉ nôm bà em có một cái là nôm bông bồn thế bà là nhầm ăn một đo lại là tỷ trang này nhầm prap ấy bà cứ nên chọc phẫu hàng còi non nhom nó cứ dịp phẫu chết bông bồn smart bông bồn đại mở lên cầm san nó khát cọt cống và sân giờ chơi nhà đâu đẹp sân nè hạt biết ăn một bọc tăng lại man thì chết nhưng mình lại được thằng lời đúng bông bồn cơ nhiên và tôi dịp nụ lớn bạn cứ cất bông bồn nó chỉ muốn cất mà bọc tăng lại nên chụp lại mình nụ lời mình nụ lời ra đi buồn toàn này chắc phải khăn bê nhầm đã ở độ ổn mới mà nếu nhầm rõ đó bạn đi tráng đâu thằng lời đi anh ấy coi dân ai lại đâu mà anh lại bạn chắc một con ai mới chúng ta lại đến thì tôi bắt tập hiếp về đâu cua trở lại giờ lại cầm mờ nhé lại tạm đi môn lại tạm đi hết bạn ta ta tạm đi cái lại đi từ nón nó không có đặt tăng mà hai này đặt ăn pram tăng ấy nè pram tăng hay bữa sau chỉ giờ mình nè mình trồng mình lọ đặt thay dân ai giờ rộp hộp rộp ấy bạn thế bạn dân ai một số giúp lại lấy lại được hàng lửa và làm em đục mỏ đấy nếu bộ làm bộ bộ giờ cật lại tam đồng đại chẳng như là hết để tam đi số lẽ các bạn lại bộ bạn làm thế bạn nhóm lại đợi phần lừa hả trực tiếp em tạm đó mà phụ ơi nhà ông phụ là mình crom bạn nhầm vậy thì mình crom ảnh hoặc nhạc lại bạn mà thân chia chơi phần ra đâu thang cái ép nè bạn dương lang đâu lang tao mà cho anh hàng lớn tiếp hãy đạp tạm luôn cho nó trở lại nick mua xuyên hai nó không ổn hai nó tiệp tiệm tích còn té tình on bạn hay khai cứ việc hai prang thì lại chó là hiện lại cua riêng cua xăm này làm thôi dừng lên hoạt đáy nhiều cồn tiếp chụp lại ngày bắt tăng mẹ ông bố để cho chặt bắt tăng nhiều ông bố cái này đi đưa vào bố nhưng mà chỉ đồn gần mà cùi lên như cái hộp ấy bắt tăng nhầm đắng này bật đá khơi miền lụa phơi á nè cái miền lụa phơi để còn vụ bà đợt chụp lại thay miền thằng chung tiệt chắc nhầm lang mà đó thằng lơ ấy mà cái này cứ chỉ trình dạng nôm vì tổ muốn nhầm thoát lại đá mình té nhầm thoát nó hàng cầu nhầm thoát vậy bị đợi chơi lại gì mò á chắc lại đi vua không còn cái một lôi bên tên bàn tay mà tối với anh chưa lao mà này lúc ta tập vòng bồn là chạ sao men sao bên này chạ chọp này mà tổ 7-4 chạ chọp này đó vì anh men này bà chào lúa với cầm đó bồn nó hàng có cổng về miền thả ắt về miền đây miền tịch tu chứ
វាមិនច្រើនហើយម៉ូតូពេលខ្លះមិនឃើញគេចតចោលតាមផ្លូវហ្នឹងដែរគេចូលព្រៃកាប់បស្ស័យកាប់អីចឹងណានេះខាងលើនេះភ្នក់ភ្លើងមួយទៀតដែលកាត់រៀបដូចជាសក្រានចឹងបងប្អូនដូចសង្ក្រានហើយដុតភ្លើងខាងក្នុងអានេះប្រហែលជាកាត់អាំងសាច់អាំងអីទេចាខាងនេះគឺជាខាងលើរយហើយវាអ្វីដែលសំខាន់នោះនេះមានអាដីនេះអាដីនេះដូចជាជាងអញ្ចឹងបងប្អូនបើសិនយើងបោះតាំងវាខ្យល់មកវាអត់ដល់ក្រោមគឺវាបាក់ឡើងលើដីនេះហ៎nóដូចជាងអានេះជាកន្លែងបោះតង់សម្រាប់បងប្អូនដែលមកកំសាន្តខេត្តកោះកុងហើយខ្ជិលសម្រាប់អន្តរសំណាក់ថាគាបាទគាត់មានតង់គាត់អាចមកកន្លែងនេះបានយើងអត់សូវអស់លុយអញ្ចឹងណាទីតាំងខាងលើតិចទៀតខ្ញុំទៅខាងនោះម្ដងចឹងដើរតាមវាដើរតាមហ្នឹងចឹងឡើងខាងនេះក៏បានដែរបងប្អូនឡើងតាមនេះក៏បានដែរឡើងពីនេះមកដើរមួយចេះឡើងទៅចេះវិញតែកន្លែងនោះទេបជាងខាងនេះទេស្អាតស្អាតចោលអាកាសល្អហើយអត់មានភ្លៀងទេបងប្អូនខែនេះកុំបារម្ភរឿងភ្លៀងមានតែទឹកម្សើមនេះខាងលើលយមែនទែនតែម្ដងឥឡូវយើងទៅមុខខាងមុខតិចខេបងប្អូនបាន 4-5 តង់ដែរបើសិនជាមានក្រុមឲ្យល្អតែម្ដងបាទដល់ហើយយើងទៅមុខតិចទៀតកន្លែងនេះចប់ផ្លូវទេបាទយើងអាចមើលឃើញទេសភាពស្អាតខ្ពស់ចឹងដើរតាមនេះជិលដើរតាមនេះដល់ហើយយើងដល់ខាងនេះហើយបងប្អូនទេសភាពលេខ1លើភ្នំហើយនៅជាប់ផ្លូវទៀតมันបាច់ចូលព្រៃបាទខាងនេះក៏មានភ្នក់ភ្លើងដែរបងប្អូនឃើញទេប្រហែលជាបងប្អូនយើងគាត់មកយប់ឡើងណាប្រហែលជាគាត់មកសម្រាប់យប់ឡើងអញ្ចឹងគាត់រពួកភ្លើងនេះភ្នក់ភ្លើងហើយពីមុនខ្ញុំឃើញមានតែជាផ្ទះអាំងសាច់ដែរនេះបងប្អូនភ្នក់ភ្លើងគាត់ភ្នក់ភ្លើងនេះទៅតែពពួកហើយផលិតថ្មីទេបាទខ្ញុំមកសាមុននោះអត់មានដុំថ្មរៀបអញ្ចឹងទេកន្លែងនេះទីតាំងវារៀងទូចបន្តិចបងប្អូនទីតាំងរៀងទូចបន្តិចហើយដីវាអត់សូវរៀបដូចកន្លែងនោះមិញទេប៉ុន្តែខ្ពស់មិនចាញ់គ្នាប្រហែលទេខ្ពស់ចាញ់គ្នាណាបាទហើយខាងលើជាចាំងភ្នំដែលគេកាយនេះបងប្អូនទៅជិបអីគួរសមដែរនៅខាងក្រោមគឺជាផ្លូវជាតិហើយនេះខ្ញុំអត់ដឹងដើមអីគេទេបងប្អូននេះដើមចឹងខ្ញុំដើរទៅខាងនោះបន្តិចទៀតបាទហើយនេះអត់មែនឃើញភ្នក់ភ្លើងទេបាទប៉ុន្តែអាចបោះតាំងបានដូចគ្នាបើសិនជាមានក្រុម
បងប្អូនយើងមួយចំនួនគាត់មានក្រុមម៉ូតូធំម៉ូតូអីគាត់អាចមកបោះតាំងកន្លែងហ្នឹងបានឲ្យតែមានក្រុមនិយាយទៅច្រើនម៉ូតូខ្ជិលសម្រាប់ផ្ទះសំណាក់ថាគាបាទទីកន្លែងនេះហើយគឺល្អខេត្តកោះកុងកន្លែងនេះគឺជាទីតាំងសម្រាប់បងប្អូនមួយចំនួនបាទដែលមានក្រុមគ្នាច្រើនហើយខ្ជិលសម្រាប់នៅផ្ទះសំណាក់ឬថាគាអាចមកសម្រាប់កន្លែងនេះបានគ្រាន់តែមានតាំងម្នាក់មួយមកបាទកន្លែងនេះគឺនៅជាប់ផ្លូវជាតិសម្រាប់បងប្អូនដែលខ្ជិលចូលព្រៃបាទដែលមកលេងខេត្តកោះកុងហើយគិតថាខ្ជិលសម្រាប់ផ្ទះសំណាក់ចង់មកយកទេសភាពកន្លែងនេះដោយសារកន្លែងនេះវាមានខ្យល់អាកាសល្អស្ងប់ស្ងាត់បាទហើយទីតាំងក៏ល្អដែរបាទអញ្ចឹងខ្ញុំនឹងឲ្យបងប្អូនទៅមើលបាទទីតាំងកន្លែងដែលខ្ញុំកំពុងតែឈរនេះហើយខាងក្រោយខ្ញុំនេះគឺជាផ្លូវជាតិបាទអាចទុកម៉ូតូនៅខាងក្រោមបានហើយយើងអាចឡើងមកបោះតង់នៅខាងលើនេះបាទអញ្ចឹងទីតាំងកន្លែងនេះគឺឡើងមកពី97ឬក៏តាមផ្លូវជាតិលេខ10យើងណាបាទខេត្តកោះកុងអូខេអញ្ចឹងកន្លែងនេះគឺជាទីតាំងធំមែនទែនបងប្អូនសម្រាប់អ្នកទាំងអស់គ្នាដែលរកទីតាំងអត់បានបាទគិតថាគៀកយប់មកលេងពេលថ្ងៃហើយគៀកបាក់ហៅកន្លែងសម្រាប់អញ្ចឹងជិះម៉ូតូមកផ្លែតមកដល់តែម្ដងកន្លែងហ្នឹងបាទតាមផ្លូវហ្នឹងតែម្ដងផ្លូវពី97ឬមួយក៏ផ្លូវជាតិលេខ10យើងណាបាទអញ្ចឹងទីតាំងនៅខាងក្រោយខ្នងខ្ញុំនេះគឺជាផ្នែកមួយខាងនៃជំហានខាងកើតបាទគឺវានៅជាប់គ្នាវាជាប់គ្នាហើយខាងនេះរៀងទៀបជាងបន្តិចបងប្អូនដោយសារតែខាងនេះយើងមើលឃើញថាមានទៀបហើយដីវាអត់រៀបស្មើដូចខាងនោះទេបាទខាងនោះដីគឺរៀបជាងបាទអញ្ចឹងសម្រាប់បងប្អូនមួយចំនួនដើរលេងកំសាន្តហើយកុនម៉ោងបាទអាចមកកន្លែងនេះបានហើយតកតងជាមួយនឹងខ្យល់អាកាសបាទទេសភាពគឺលយត្រជាក់ហើយនេះបងប្អូនមើលខាងក្រោមនេះគួរមែនទែនគួរសំដែរហើយខាងមុខខ្ញុំគឺជាផ្លូវជាតិគេផ្លូវជាតិ10ហ្នឹងធំផ្លូវជាតិបាទហើយខាងមុខនោះគឺជាបកគោលភ្លើងខាងនោះក៏បងប្អូនអាចបោះតង់បានដែរគ្រាន់ថាវានៅទៀបជាប់ផ្លូវបាទទៀបជាប់ផ្លូវអញ្ចឹងវាអត់មើលឃើញទេសភាពអីស្អាតដូចខាងនេះទេបាទខាងនេះគឺលយមែនទែនតែម្ដងហើយកន្លែងខាងក្រោមនេះខ្ញុំថតដើមឈើបងប្អូនដើមឈើដែលវាคล้ายទៅជាថ្មរាប់ពាន់ឆ្នាំគឺនៅខាងក្រោមនៅខាងក្រោមគឺដាក់កន្លែងដីរាបហ្នឹងមានផ្ទាំងថ្មហើយមានដូចជាឈើមានដូចជាអីតែវាទៅជាថ្មអញ្ចឹងកន្លែងនេះគឺ the best សម្រាប់បងប្អូនអ្នកគ្នាបាទឥឡូវសូមបញ្ចប់វីដេអូត្រឹមកន្លែងនេះបងប្អូនបាទចាំជួបគ្នានៅវីដេអូក្រោយទៀតហើយកុំភ្លេច subscribe អ្នកមួយដើម្បីទទួលបានវីដេអូថ្មីពីខ្ញុំបាទខ្ញុំចែកជូនបងប្អូនសម្រាប់វីដេអូដែលកំសាន្តទេបាទអត់មានវីដេអូអីបំពុលសង្គមអីទេបងប្អូនបាទអរគុណអ្នកគ្នា